हाय फ्रेंड्स, अवेंजर्स प्रपंच वन आफ् द बेस्ट अंको मंदी की नचिन सूपर हीरो टीम अच्छी एंतमी मार्वेल सक्सेस अवटा की सूपर हीरो टीमे कारणमू उ अच्छे चाल मंदी मार्वेल अंड मार्वेल सिनेमैटिक यूनिवर्स की फैंस अंत वीडियो चेसे नीन अंड वीडियो चूसे खचिता एमसीयू की फैन अटर अच्छे इपू मार्वेल फेज 3 वदली फेज 4 लोकी अडिगैते पेट्टिंदी अंड इप्पुडु फेज 4 लो मनकी कोत्त कोत्त क्यारेक्टर्स कूडा कनबडुतुन्नारु अंदुलो कोंतमंदी पात अवेंजर्स नी रीप्लेस चेयबोतुन्नारु अयिते दानि गुरिंची ई वीडियोलो मनं मात्लाडुकुंदामु अंड मल्ली मनं पात अवेंजर्स लेकुंडा नेक्स्ट बिग मूवीस नी चूडगलमा ई क्वेश्चन मीद कूडा मनं डिस्कस चेसुकुंदाम सो इंका लेट चेयकुंडा वीडियोलोकी वेल्लिपोदाम अयिते मुंदुगा चेप्पाली अंटे इप्पटिवरकु मार्वेल लो उन्न अवेंजर्स क्यारेक्टर्स अनेवी चाला पेद्द इंपैक्ट नी सृष्टिंचायि अंड एंड गेम तरवा अवेंजर्स लो कुंतमंदी चनिपोते कुंतमंदी रिटायर अयिते अये सिचुएशन लो उन्नारु सो इक्कड़ मनं प्रती क्यारेक्टर गुरिंची कूडा मात्लाडुकुंदामु अंड अंदुलो फस्ट वच्चेसी कैप्टन अमेरिका सो कैप्टन अमेरिका एंड गेम मूवीलोनी मुसलवाड़ अयिपोताडु अंड इप्पुडु तन प्लेस नी फाल्कन अयिना सैम तीसुकुंटाडु अंड तने न्यू कैप्टन अमेरिका अंड ओक इंटर्व्यूलो मल्ली मीरु फाल्कन क्यारेक्टर नी तीसुकुंटारा अनी सैम नी अडिगिते तनु लेदु अनि चेप्ताडु अंड इंका फाल्कन अंड द विंटर सोल्जर सीरीज अयिन तर्वात नुंची एमसीयू लो कैप्टन अमेरिका अंटे सैम मात्रमे अंड तन दग्गर वकांडा टेक्नोलॉजी की संबंधिंचिन ओक सूट कूडा उंटुंदी सो कैप्टन अमेरिका प्लेस नी सैम विल्सन रीप्लेस चेसाडु इंका अवेंजर्स लो मन नेक्स्ट क्यारेक्टर वच्चेसी ब्लैक विडो अयिते ब्लैक विडो एंड गेम लो चनिपोयिन विषयं मनंदरिकी तेलुसु अंड आ क्यारेक्टर नी नेक्स्ट रीप्लेस चेयबोयेदी नटाशा सिस्टर अयिन एलीना मात्रमे ఎందుకంటే ఎలినా ఎలినా కూడా తన సిస్టర్ లాగే బాస్ కిల్డ్ పర్సన్ ఆయన ఒరిజినల్ అవెంజర్స్ ఒరిజినల్ అవెంజర్స్ కానీ నటాసా సిస్టర్ మాత్రం నటాసా ప్లేస్ కి మంచి న్యాయం అయితే చేస్తుంది అండ్ ఇంకొక విషయం గైస్ ఈ ఎలినా ఒక యాంటీ హీరో బట్ తన్ను నటాసా ప్లేస్ లో ఎలా రీప్లేస్ చేస్తారో ముందు వచ్చే మార్వెల్ ఫిల్మ్స్ లో చూడాలి అండ్ నేను ఇంతక నుంచి రీప్లేస్ చేస్తున్నాను అంటున్నాను కదా దానికి అర్థం వీళ్ళు ముందు అవెంజర్స్ లాగా కలిసి పోరాడడం కాదు వాళ్ళ క్యారెక్టర్ కి జస్ట్ రీప్లేస్ మాత్రమే मन लिस्ट लो नेक्स्ट क्यारेक्टर वच्चेसी हॉकाई हॉकाई क्यारेक्टर नी इप्पुडु रीप्लेस चेसेदी एवरो मीकु बागा तेलुसे उंटुंदी हॉकाई सीरीज चूसिन वाळ्ळंदरिकी कूडा ई दीनिकी आंसर तेलुसु अंड तने केट बिशप तीनु कूडा हॉकाई लागे बागा स्किल्फुल अंड टालेंटेड इंका हॉकाई दग्गर नुंची कोन्नि टेक्निक्स नी कूडा नेर्चुकुंटू उंटुंदी सो ईमे गुरिंची मरी चेप्पाल्सिन अवसरं कूडा लेदु हॉकाई सीरीज चूसिन वाळ्ळंदरिकी कूडा ईमे टालेंट्स गुरिंची बागा तेलिसे उंटुंदी सो मन नेक्स्ट अवेंजर वच्चेसी हल्क मन को एमसीयू लो हल्क एंत इंपॉर्टेंट क्यारेक्टर प्ले चेसाडो अंदर की तेलुसु अयिते ई हल्क प्लेस नी रीप्लेस चेयबोयेदी शी हल्क अंड ई शी हल्क की संबंधिंचिन सीरीज अनेदी आगस्ट लो अयिते रिलीज अवबोतुंदी सो मन की ई क्यारेक्टर गुरिंची अंतगा तेलियदु काबट्टी सीरीज वच्चिन तर्वाते मात्लाडडं बेटर ఇంకా మన లిస్ట్ లో నెక్స్ట్ అవెంజర్ వచ్చేసి ఐరన్ మ్యాన్ నేనైతే ఒకటే చెప్తాను ఈ ఐరన్ మ్యాన్ క్యారెక్టర్ ని ఎంసీయూ లో ఇప్పటివరకు ఎవరు రీప్లేస్ చేయలేరు స్పైడర్ మ్యాన్ గాని రోడే గాని ఎవరు కూడా ఐరన్ మ్యాన్ ప్లేస్ ని రీప్లేస్ చేయలేరు ఎందుకంటే ఐరన్ మ్యాన్ క్యారెక్టర్ అనేది అలాంటిది ప్రస్తుతం ఐరన్ మ్యాన్ రోల్ ని ఎంసీయూ లో రోడే ప్లే చేస్తున్నాడు అంటే అలా ఆర్మర్ వేసుకొని టోనీ స్టార్క్ టెక్నాలజీని యూస్ చేస్తుంది తనే ఇదంతా మనకి డిస్నీ ప్లస్ హాట్స్టార్ లో ఫ్యూచర్ లో రిలీజ్ అయ్యే ఆర్మర్ వార్ సిరీస్ లో తెలుస్తుంది అయితే ఐరన్ మ్యాన్ లాంటి ఒక ఫీమేల్ క్యారెక్టర్ అయితే ఎంసీయూ లోకి సిరీస్ ద్వారా ఇంట్రడ్యూస్ అవబోతుంది అదే ఐరన్ హార్ట్ సిరీస్ ఈ సిరీస్ లో ఉండే ఈ క్యారెక్టర్ గురించి సెపరేట్ గా ఒక వీడియో కావాలి అంటే కామెంట్ సెక్షన్ లో కామెంట్ చేయండి అయితే ఈ ఐరన్ హార్ట్ కి కామిక్స్ లో ఐరన్ మ్యాన్ ఒక ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ లాగా ఉండి హెల్ప్ చేస్తాడు ఇప్పుడు ఐరన్ మ్యాన్ కి జార్విస్ ఎలాగో అలాగా కానీ ఎంతైనా ఐరన్ మ్యాన్ ప్లేస్ ని రీప్లేస్ చేయడం అంటే చాలా కష్టం ఇంకా చివరి అవెంజర్ థార్ అయితే ఇంటర్నెట్ లో ఒక థియరీ అయితే చాలా వైరల్ అవుతుంది అదే థార్ లవ్ అండ్ థండర్ మూవీలో థార్ చనిపోవడం అవును ఫ్రెండ్స్ కామిక్స్ లో కూడా జేన్ ఫాస్టర్ థార్ ను రీప్లేస్ చేసినప్పుడు థార్ చనిపోతాడు సో ఈ థియరీ ప్రకారం గార్ ను ఓడించడానికి థార్ చనిపోతాడు ఇది రూమర్ అవ్వచ్చు నిజం కూడా అవ్వచ్చు బట్ కామిక్స్ లో ఇలా జరిగింది కాబట్టి నేను ఇక్కడ చెప్తున్నాను సో ఈ విధంగా జేన్ ఫాస్టర్ థార్ ప్లేస్ ని ఎంసీయూ లో ఫుల్ఫిల్ చేస్తుంది సో మీకు అర్థమైంది అని అనుకుంటున్నాను అందరి అవెంజర్స్ సంగతి బాగానే ఉంది బట్ ఐరన్ మ్యాన్ ప్లేస్ మాత్రం ఇంకా ఖాళీగానే ఉంది ఎందుకంటే టోనీ స్టార్క్ లాంటి హీరో దొరకడం కష్టం అండ్ మేబీ ఫ్యాంటాస్టిక్ 4 మూవీ ద్వారా రీడ్ రిచర్డ్స్ ఎంసీయూ లోకి రావచ్చు
చెప్పవచ్చు. అండ్ తను ఐరన్ మ్యాన్ కన్నా కొంచెం తెలివైన వాడే కామిక్స్ ప్రకారం. అయినా కానీ ఎంసీలో టోనీ స్టార్క్ ప్లేస్ ని అంత ఈజీగా ఎవరూ ఆక్యుపై చేయలేరు. సో ఇప్పుడు మార్వెల్ కొత్త హీరోస్ ని ఇంట్రడ్యూస్ చేసుకుంటూ కొత్త విలన్స్ ని కూడా ఇంట్రడ్యూస్ చేస్తూ వస్తుంది. ఇప్పుడు ఎక్కడ చూసినా కూడా ఇందాక చెప్పిన హీరోస్ లో అవెంజర్స్ ని రీప్లేస్ చేసుకుంటూ వస్తున్నారు. మార్వెల్ సీక్రెట్ వార్స్ కి ఇది ప్లాన్ చేసుకుంటూ వస్తుంది. అయితే ఈ సీక్రెట్ వార్స్ గురించి కొంతమందికి తెలుసు అండ్ కొంతమందికి తెలియకపోవచ్చు. అండ్ నేను తెలియని వాళ్ళ కోసం చెప్తున్నాను, ఈ సీక్రెట్ వార్స్ ఈవెంట్ అనేది మార్వెల్ కామిక్స్ లోనే ఎండ్ గేమ్ కన్నా పెద్ద ఈవెంట్. ఈ ఈవెంట్లో మార్వెల్స్లో ఉన్న అన్ని మెయిన్ క్యారెక్టర్స్ కూడా ఒకే దగ్గరికి చేరతారు. మార్వెల్ ఇన్ఫినిటీ వార్ అండ్ ఎండ్ గేమ్ కోసం థానోస్ని సెటప్ చేస్తూ హీరోస్ అందరినీ ఇంట్రడ్యూస్ చేశారు కదా, సేమ్ ఇక్కడ కూడా అలాగే చేస్తారు. ఈ మల్టీవర్స్ కానీ డాక్టర్ స్ట్రెంజ్ 2 పోస్ట్ క్రెడిట్ సీన్స్ కానీ దీనికి కనెక్ట్ అవుతున్నాయి. మనం ఈ మూవీలో పాత అవెంజర్స్ని కూడా చూసే అవకాశం ఉంది. అంటే నేను చెప్పేది ఎంసీయూలో ఉన్న అవెంజర్స్ కాదు, వేరే యూనివర్స్లో ఉన్న అవెంజర్స్ గురించి. ఏదైనా జరగచ్చు, బట్ ఈ సీక్రెట్ వార్ ఈవెంట్ అనేది ఎండ్ గేమ్ కన్నా చాలా పెద్ద ఈవెంట్. అంత పెద్ద ఈవెంట్లో అవెంజర్స్ లేకపోతే ఏం బాగుంటుంది? మ్యాక్సిమం వాళ్ళు ఉండాలి అని కోరుకుందాము. సో నేను ఇంతటితో ఈ వీడియోని అయితే ఎండ్ చేస్తున్నాను ఫ్రెండ్స్. వీడియో నచ్చితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ వీడియో కూడా ఒక లైక్ ఇచ్చుకోండి. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. థ్యాంక్ యూ.